ที่สำคัญในการให้ทานทุกอย่าง อย่าขอโดยกองการกิเลส บ่ต้องขอว่าให้ผู้ข้ารวย บ่ต้องขอว่าให้ถูกหวย บ่ต้องขอว่าให้อายุยืน บ่ต้องขออิหยังดอก ขอให้ลูกเต้าเหล่าหลานได้เป็นเจ้าเป็นนายก็บ่ต้องไปขอ มันบ่ได้ บัดนี้อุทิศบุญมันอุทิศบ่ไป เนี่ย หนึ่งที่เน้นๆ ย้ำๆ อยู่ตลอดเด้อ เราตามหนังสือมาก็แปลบ่ออก อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลในทาน อย่ามุ่งการสั่งสมในความอยากได้ อยากดี อยากมี อยากเป็น อันเป็นโลกิยะ เพราะทานนั้นจะเป็นของต่ำ เพราะเฮายังคลุกคลีและเกลือกกลั้วอยู่ในกองการกิเลส อันเป็นเครื่องดำกฤษณาอยู่ในหัวใจ จั่งซี้ แปลบ่เป็นก็แล้วกัน ขนาดภาษาไทยเลยนี่ เห็นบ่ล่ะ ต้องเว้าว่าอย่าแลกของนาเนาะ จั่งเข้าใจ เฮาทานสิ่งทั้งหลายเหล่านี้ ที่ทานโดยบ่หวังผลในทาน บ่เจาะจง บ่เจาะจงบุคคลผู้ใดผู้หนึ่งนะครับ บ่หวังผลในทาน มันกระจายกว่านั้นอีก อานิสงส์มันมียิ่งกว่านั้น เลยเน้นย้ำแหน่ เพราะว่าทานมันเฮ็ดง่าย ทุกผู้คนทานได้เบิด อันคนที่บ่หวังผลในทาน บ่มีจิตผูกพันในผลในทาน บ่มุ่งการสั่งสมในความได้ดีมีเป็นโดยโลกิยสมบัติต่างๆ นะ จิตใจมันยกสูงขึ้น มันไม่ข้องอยู่ ทานทั้งหลายเหล่านั้นเป็นเครื่องบริขารแห่งจิต ทานที่ไม่หวังผลในทานเป็นเครื่องบริขารแห่งจิต และบุคคลที่ทานลักษณะนั้นต้องเป็นบุคคลที่มีธรรม คือฟังธรรม มีสุตตมยปัญญา เป็นเครื่องจดจำ เป็นเครื่องนำทางไปในภายภาคหน้า ทานก็เข้าใจแล้ว บ่หวังพร้อม จากการอุทิศบุญ เกิดการแผ่เมตตาไปในตัวก็แม่น การให้ส่วนบุญหรือเป็นการผูกมิตร ทานโดยมนุษย์นี่ โดยมนุษย์เหมือนกัน ก็เป็นการประสานสมานมิตร เป็นการผูกมิตร การให้เป็นการสื่อสารที่ดีที่สุดในหมู่มนุษย์ ด้วยแห่งความเป็นมิตร จะนำมาซึ่งความเป็นมิตร ทาน ต่อมานี่บ่แม่นทานแต่ภายนอก ทานภายในพร้อม ทานภายนอกคือของอาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย คือทานให้สัตว์เดรัจฉานก็ตาม ให้บุคคลทั่วไปก็ตาม ให้พระสงฆ์องค์เจ้าก็ตาม ทานภายนอก ทานภายในคือความไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน บ่อยากได้ แต่ว่าทานภายในนั่นน่ะ บ่อยากได้ บ่อยากเอา บ่อยากเป็น แล้วก็ผูกมิตรไปในพวกเทพนิกายต่างๆ หรืออุทิศบุญไปในหมู่สรรพสัตว์นั่นแหละ ก็เรียกว่าทานที่แนะนำให้ทุกคนทานนี่ ทานสองชั้น ชั้นแรกกับบุคคลทั่วไปนี่ แล้วก็บ่หวังผลในทาน ชั้นที่สองคือการอุทิศผลบุญผลทาน เรียกว่าล่ะ นี่คือทานสอง แล้วก็บ่หวังผลในการรักษาอยู่เด้อ บุญรักษาเทวดาคุ้มครองผู้ข้าเด้อ นี่มันบ่ทันได้แม่นอีก ใช่บ่นี่ รักษาบ่รักษาก็ซ่างตัว ก็ในเมื่อเฮาทำคุณงามความดีของเฮาเองอยู่แล้วนะ โดยธรรมชาติมันเป็นของมันเองอยู่แล้ว บ่จำเป็นต้องไปเอิ้นเขา ใช่บ่ล่ะ สิเอิ้นเขาตามกิเลสเจ้าของเอง บ่รักษา บ่รักษาก็ซ่างแม่ง ไปหยังภาษาเทวดา แม่นบ่ล่ะ แล้วเฮาเว้าขนาดนี้เลย บ่เห็นได้ล่ะว่ามันบอกว่าเต็มอยู่นี่ มันก็เต็มอยู่คือเก่าตัว แม่นบ่ล่ะ มันก็มาเองโดยธรรมชาติ ตรงที่ไหนมีบุญเกิดขึ้น แสงแห่งบุญมันสว่าง ยิ่งใจบริสุทธิ์เท่าไหร่ ยิ่งสว่างได้กว้างไกล ครอบโลกธาตุ ครอบจักรวาล แสนโกฏิจักรวาลมันก็ยังครอบได้เด้เดี๋ยวนี้ เขาก็มาจั่งซั้นแหละ เขาฮู้อยู่ตัวว่าด่าไร้เจตนา ไร้เหตุ ไร้เหตุ เขาก็ฮู้อยู่ตัว ด่าเป็นภาษาคน แม่นบ่ล่ะ พี่ ตัวมันบริสุทธิ์ ตัวมันบ่มีอิหยังเลยพี่ มันว่าจะว่าล่ะ มันก็มานำอันนั้นแหละ บ่จำเป็นต้องบอกเขาดอก เขามาเอง